자, 왔습니다. 샤. 지금 현재 일출 수심 12m. 아, 왔습니다. 야, 이 녀석은 액션을 주는데 바로 가져가 버립니다. 채비를. 야, 오, 이 갑오징어 처럼 들어. 얘 또 왔습니다. 오늘은 동해가 아닌 남해 쪽으로 한치 이제 낚시를 한번 왔습니다. 요즘 부산 진해 쪽이 한치 조항이 좀 핫하다고 합니다. 이제 먼 바다를 나가서 한 1시간 반에서 2시간 정도 이제 배를 타고 이제 출항을 해서 이제 한치 낚시를, 야간 한치 낚시를 한번 진행해 보도록 그렇게 할 예정입니다. 그래서 지금 시간이 이제 곧 출발할 것 같아요. 그래서 빨리 준비를 해서 한번 출발해 보겠습니다. 오늘 해무가 좀 있어요. 해무가 좀 있긴 있는데 많이 좀 기대가 됩니다. 그래서 지금 이제 항해 이제 막 나왔는데 이제 한번 포인트를 향해서 한번 달려보겠습니다. 누구나 다 잡을 수 있어요. 잡을 수 있는데 선장님이 좀 배를 좀 잘 잡아주시고 포인트 선정을 잘 해주시면 그만큼 조과가 좀 많이 풍성한 것 같아요. 그래서 오늘 선장님을 잘 만난 것 같아요. 또 이 선단이 좀 많이 알려진 그런 선단입니다. 오늘 해무가 좀 있네요. 어제 보면 해묵길 날이 날 좋고 해묵길 날이 더 괜찮아요. 확률이 높아요. 포인트에 도착해서 일단 선장님이 요령, 그다음에 뭐 어떤 이제 패턴 찾는 방법 그런 거를 좀 설명을 들었어요. 듣고 저 한 분이 지금 수심 50m에서 지금 한 마리 지금 낚은 상태입니다. 그래서 지금 저도 지금 채비를 하고 있는데, 한치 낚시는 액션을 많이 주고 이제 또 부지런하게 그렇게 많이 움직여줘야 입질을 많이 받을 수 있어요. 피곤해도 낚시를 나왔기 때문에 좀 이렇게 부지런하게 액션을 줘가면서 낚시에 임하면 아마 많은 조과물에 이제 얻을 수 있을 겁니다. 리터 왔습니다. 리터 왔습니다. 자, 지금 옆 이제 조사님들이 18m에서 지금 나온다고 바로 이렇게 외쳐줘가지고 지금 저도 바로 수심을 18m로 맞췄습니다. 그래 액션을 줬더니 바로 반응이 옵니다. 지야, 한 마리 올라왔습니다. 이야, 사이즈는 뭐 준수한 사이즈입니다. 왔습니다. 으쌰. 야, 사이즈가 야, 사이즈 작은데 지금 얘는 물고 째는 게 아니고 딱 물고 있습니다. 그냥 묵직하게 그냥 무게감만 딱 느껴지게 딱 있습니다. 오늘 날씨가 너무 좋아요. 너무 좋고 지금 앞에 보시면은 이 앵글이 잡힐지 모르겠는데 수미까지 지금 대멸치가 지금 엄청나게 지금 피고 있습니다. 하나씩 들고 한 드세요. 조금 더. 야, 지금 분위기는 엄청 좋습니다. 5m에서 10m 사이에 지금 벌써 지금 한치가 떠오르고 있습니다. 10m 어제 말 들어옵니다.
왔습니다. 자, 지금 선장님 말대로 12m, 수심 12m를 지금 찍었는데 바로 한 마리 물어줍니다. 자, 뭐 사이즈는 고만한데 오늘 제가 사용하는 태클은 일단 로드는 한치 전용 로드입니다. 7피트 이제 전용 로드고, 보면은 한치 전용 로드라서 앞에 팁이 엄청 낭창합니다. 이제 그런 로드를 사용하고, 자, 벨트 릴을 사용하는데, 릴은 보시면은 이게 수심이 이렇게 체크가 되는 그런 이제 릴을 이제 사용을 하시는 게, 이게 한치가 이제 뭐 선장님이 이렇게 수심 몇 메다 이렇게 이제 수심을 이제 말씀을 해 주시면, 그때 이제 요 수심 체크되는 그걸 이제 육안으로 확인을 하고 이제 채비를 내려서 이렇게 낚시를 하면 이제 낚시하는데 많이 도움이 됩니다. P 라인은 지금 08 쓰고 있습니다. 08에 쇼크리드는 지금 3호 정도를 쓰고 있습니다. 그게 이 한치 채비는 지금 구입을 해서 지금 다들 이렇게 사용을 하는데, 저는 직접 채비를 이렇게 만들어서 단차를 한 1m 정도, 80에서 1m 정도 두고, 그 밑에 이제 금속으로 된 이제 이까 메탈을 달고, 그 위에 이제 작은 액이나 아니면 스테를 이제 달아서 지금 채비 운영을 그렇게 하고 있습니다. 낚시한 지 불과 1시간도 안 돼요. 1시간도 안 되는데 지금 오늘 상황이 지금 너무 좋아요. 지금 베이트 피치도 엄청나고 물도 맑고, 그리고 지금 한치들이 지금 거의 표층 지금 5m에서 12m 사이에 지금 어군들이 지금 엄청나게 있습니다. 그래서 지금 시작과 동시에 여기저기서 지금 손맛을 보고 있는 중입니다. 지금 난립니다. 지금 함성 소리가 엄청 지금, 그러니까 지금 배 분위기가 지금 엄청 지금 화기애애하고 너무 좋습니다. 끊어 먹었다. 지금 상황이 물도 맑고 지금 베이트피쉬가 엄청납니다. 엄청난 상황에서 한 미터급 정도 되는 만세기들이 지금 또 쫓고 있어요. 또 그 밑에는 지금 칼치들이 또 왕성하게 지금 먹이 활동을 하는 것 같아요. 그래서 지금 액션을 주고 이제 스테이 하는 도중에 그냥 칼치가 그냥 줄을 그냥 바로 쳐버립니다. 그래서 바로 지금 채비를 지금 해본 상태입니다. 그래서 다시 채비를 해서 다시 한번 한치를 노려보겠습니다. 이야, 이 갑오징어처럼 돌아. 얘 또 왔습니다. 야, 지금 얘들이 지금 배 전체가 지금 뭐 웅성웅성합니다. 지금 수심 한 12m권에서 지금 한치들이 어군들이 엄청 많이 지금 붙어 있는 것 같습니다. 이게 한치 선상 낚시를 이렇게 진행하다 보면 지금 원래 보통 보면은 애기 색상이 많이 탑니다. 많이 타는데 지금 오늘은 활성도가 좋은 것 같아요. 지금 애기 색상이 그렇게 뭐 따로 뭐 타는 액상이 잘 없어요. 아직까지는 뭐 빨간색, 노란색, 뭐 녹색, 흰색 뭐 다 지금 잘 타고 있습니다. 그 초반 지금 분위기가 엄청 좋네요. 자, 왔습니다. 야, 13m요.
13. 야, 지금 수심을 한 13m 줬는데 또 한 마리 더 올라옵니다. 자, 지금 입질 패턴이 지금 그래요. 쭉쭉 당겨가는 그런 이제 패턴은 아니고 그냥 애기를 잡고 그냥 묵직한 그런 느낌이 나는 그런 패턴을 좀 갖고 있습니다. 자, 사이즈는 뭐 준수합니다. 이 정도면. 자, 또 왔습니다. 자, 13m. 오, 얘는 사이즈 좋아. 야, 묵직합니다. 지금까지 잡은 것 중에 제일 사이즈가 좋은 것 같아. 우와, 사이즈 좋다. 야, 자, 지금까지 잡은 것 중에 빅 사이즈입니다. 13m입니다, 지금. 지금 13m, 12m, 13m권에서 지금 엄청나게 지금 한치 무리가 지금 있는 것 같습니다. 아, 또 힘 엄청 쓰네. 지금 현재 입질 수심 12m. 핑크색하고 녹색의 빨간 대가리 카멘탈. 녹색의 빨간 대가리 스테하고요. 색상 변경하세요. 12m. 자, 왔습니다. 자, 왔습니다. (12m입니다) 12m. 자, 또 한 마리. 자, 정확합니다. 수심 12m. 10m에서 12m 사이에 지금 엄청나게 붙어 있습니다. 그날 무는 색상이 분명히 있어요. 그러니까 절대 이렇게 뭐 물론 인터넷이나 블로그에 보고 제품을 준비를 하시겠지만은 절대 한 가지만 준비 이게 뭐 몇 가지 색상을 좀 다양하게 준비해 주세요. 뭐 핑크색, 흰색, 노란색, 빨간색, 뭐 녹색, 뭐 때로는 의외로 검은색, 갈색깔 검은색도 잘 봅니다. 그러니까 색깔을 화려한 색으로 준비하시되 바늘 종류를 다양하게 준비해 주신다면 뭐 그날 이렇게 무는 입질했습니다. 자, 또 물었습니다. 자, 그날 무는 색상과 바늘 종류가 있으니까 절대 다양하게 준비하셔서 그 한치 낚시 찾아주신다면 아마 이렇게 손맛을 볼 수 있을 거라 생각합니다. 자, 올라옵니다. 자, 왔습니다. 옆에 또 왔습니다. 자, 지금 옆에 이제 스페어 낚시 로드도 지금 12m에 이제 맞춰놨습니다. 맞춰놨는데 한 번씩 액션을 주면서 그냥 딱 스테이 시킨 상태에서 지금 한 마리 또 물어줍니다. 야, 파손도 엄청나게 좋으니까 액션 주는데 팔도 아프고 이 상태로 뭐 철수 때까지 지금 뭐 계속 물어준다면 엄청나게 한치들을 잡을 수 있을 것 같습니다. 야, 이쁘다. 왔습니다. 야, 사이즈는 별로 안 큰데 와, 물고 가만히 있습니다. 와, 얘는 촉수 하나에 걸렸어. 야, 이 녀석은 와 몇 번, 한 두세 번 촉수질로
펀치를 한 두세 번 때렸습니다. 그래가지고 이제 후킹이 안 돼서 이제 스테이 줬다가 액션을 한번 주고 다시 한번 스테이 주는 상황에서 그냥 촉수질로 한번 딱 당겨줬습니다. 예. 자, 옆에 또 한 마리 또 왔습니다. 아 그러는 거야? 그러면 안 돼. 우와우. 오, 사이즈 좋다. 이거 어디다 놔요? 좋아요 그래. 좋아요. 예, 조사님께서 도와주셔가지고 또 한 마리 또 잡을 수 있었습니다. 자, 왔습니다. 한 마리 왔습니다. 야, 애기에 물었나 봐야겠다. 예, 12m. 자, 지금 채비를 자, 야, 애기로 바꿨는데 지금 자, 지금 선장님 말씀대로 지금 애기에 지금 저 보면은 주황색이나 지금 좀 붉은색 계열로 지금 애기에 지금 반응을 하고 있습니다. 그래서 저도 지금 애기를 바로 교체했는데 지금 바로 한 마리 시원하게 물어줍니다. 한치는 흔드셔야 돼요. 물론 그날 흔드는 어떤 날은 흔들어야 무는 날이 있고 어떤 날은 그냥 가만히 꼽아둬야 입질하는 날도 있는데 여튼 한치는 다 같이 저희 배는 이제 그렇게 하고 있습니다. 모두 다 똑같이 다 같이 흔들고 수심도 다 같이 맞추고 계속해서 수심 전달이 가기 때문에 그 수심 공략이 일단 첫 번째 맞아 떨어져야 돼요. 어군이 15인데 자기 혼자 17, 20m를 공략하시면 조항은 전체적으로 떨어질 수밖에 없습니다. 야, 한치 올라왔다 지금. 엄청나다 지금. 와, 저 봐라. 10m부터 12, 3m까지 하고요. 10m에서 12, 3m까지 하고 아, 멸치도 엄청 빠른데 촉수를 이용해가지고 야, 멸치를 잡아버리네. 밑입니다. 근데 지금 핑크색이나 약간 분홍색 계열이 고맙습니다. 야, 지금은 액션을 주고 딱 스테이하고 기다리고 있는데, 야, 바로 쭉쭉 가져갑니다. 지금은 밑쪽에 물었을 것 같아요. 아, 역시나. 자, 밑에 지금 핑크, 헤드, 몸은 핑크에 지금 반응하고 있습니다. 야, 이거 초반보다 지금, 초반에는, 지금 보면은 스테나 지금 이까메탈 색상은 거의 안 탔는데 지금은 좀 색상을 좀 타는 것 같아요. 지금 핑크색이 지금 잘 먹히고 있습니다. 자, 사이즈 좋습니다. 으차. 날씨가 지금 더운데 한치가 한 번씩 물 쏴주면 그냥 시원합니다. 저 반짝반짝 하잖아요. 야, 지금 한치가 지금 저희 지금 수심층이 지금 12m, 13m 지금 낚시를 하고 있는데 지금 이 도중에도 지금 수면 위에 보면은 3m, 2m, 3m까지 올라와서 지금 멸치들을 지금 이제 먹이 사냥을 하고 있어요. 근데 멸치를 무는데 비닐이 이게 물 속에서 팍 퍼지니까 아, 반짝이가 너무 이쁩니다 지금. 자, 또 한 마리 왔습니다. 우와, 와, 요즘 사이즈 좋다. 사이즈 괜찮습니다. 얘도 쭉쭉 가져가는 거 보니까 애기에 안 물고 밑에 물었는 것 같아요. 자, 사이즈 좋습니다. 아, 지금 활성도 괜찮아요. 아, 고기가 이렇게 뭐 금방 팔이 아픈데도 고기가 이렇게 자주 올라와 주니까 힘들지만 너무 재밌습니다. 야, 아, 물 쏘는 거 봐, 시원하다. 입질이 좀 뜸합니다. 뜸할 때는 이렇게 채비를 여러 가지 색상을 이렇게 바꿔가면서 이렇게 또 입질 패턴을 찾아가면서 그렇게 낚시를 하는 게
한치 낚시할 때는 좀 좋을 것 같아요. 그 지금 초반에는 지금 뭐 녹색이라든지 그 다음에 핑크, 화이트 색깔 잘 먹었는데 지금 갑자기 또 소강 상태입니다. 그러게 되면 다시 또 애기 색상을 또 바꿔서 패턴을 한번 바꿔보겠습니다. 그래서 계속 한번 노려보겠습니다. 수심 15m. 다리 덮었네. 다리 덮어. 자, 야, 자, 지금 12m, 15m 또 들어옵니다. 지금 철수 시간이 한 30분 정도 남았는데 지금 저뿐만 아니고 지금 배 전체에서 지금 이제 한두 마리 나오기 시작합니다. 이게 피딩이었으면 좋겠습니다. 이제 마지막까지 한번 최선을 한번 다 해보겠습니다. 한 7월 달까지만 하는 낚시라고 절대 생각하지 마시고 가을에도 많이 나옵니다. 예, 가을에도 많이 나오니까 이 고급 어종 한치 시즌이 11월 말까지 쭉 이어진다는 점을 꼭 기억하시고 출조하시면 많은 도움이 될 것 같습니다. 자, 한 마리 왔습니다. 야, 또 간만에 한 마리 왔다. 이야, 오랜만에 한 마리 왔습니다. 지금 소화각 상태인데 지금 수심이 한 10에서 12m 거기서 지금 올라오고 있습니다. 아, 이놈은 지금 빨간색에 닿습니다.